นวิกรมนะ ต้านผู้อำนวยก๋านเฮาแถมวันนึ่งเนาะ ศรัทธาญาติโยมไปฟังอิ่มหนายกายจังกั๋นเต๊อะเน่อ โดยสาเหตุว่าอาจ๋ารย์พระครูอภิวัฒนวิกรมเมื่อเจ๊านี้เปิ้นก็บ่ได้ออก ความจริงก็ใจ๋เกินร้อย ใก้แต่เสี้ยงปี๋เปิ้นใค่ปันปอนอวยปอนปี๋ใหม่หื้อศรัทธา คอมเปิ้นบ่อำนวยนะ เปิ้นว่าอันอุปกรณ์บ่เอื้ออำนวย ก็หมายความว่าเปิ้นอันคอมเปิ้นลุตึงสองเครื่องเต๊อะนะ ศรัทธาญาติโยม เพราะฉะนั้นก็เลยว่า เปิ้นก็ไลน์มาหื้อตุ๊ลุงอันบริหารเวลาไปก่อนเน่อ อี้เนาะ ก็ตุ๊ลุงก็จะมาบริหารเวลาอู้จ๋ากับศรัทธาญาติโยมไป เป๋นเวลาอยู่ 2 ชั่วโมง แล้วก็พักครึ่งหน่อยนึ่ง อี้เนาะ เพราะว่าต๋อนเมื่อแลงนี่ ต๋อนบ่ายนี่มันจะมี 1 ชั่วโมงตี้เปิ้นถวายเวลา แล้วเฮาก็จะได้อนุโมทนาขอบคุณเปิ้นนี่ก่ะ วันนี้มาปบมาปะกั๋น วันนี้ 30 แล้วกั๋นเนาะ มันดังเป๋นรุ่นอันนั้นกั๋นบ่ก้า พอฟังวางจามเดี๋ยวนี้ 3 โมงป๋ายเนาะ ก็วันนี้มาปบมาปะกับศรัทธาญาติโยมตังหลาย รายก๋านสารธรรมยามแลง ซึ่งก็ดำเนินรายก๋านโดยต๋ามปกติก็อาจ๋ารย์พระครูอะนะ แล้วก็วันนี้ก็ตุ๊ลุงมาแตนเปิ้นก่อน ก็น้อมนำเอาพระธรรมมาเตสนา มาเตสนาเน่อ หื้อศรัทธาญาติโยมเป๋นมรดกธรรมปื้นบ้านล้านนาปื้นเมืองเฮา ตุ๊อุ้ยเปิ้นก็ส่งมายังบ่เถิงเต๊อะเน่อตุ๊อุ้ยนะ หลวงพ่อบุญปั๋น ปุญญธัมโม เปิ้นก็ได้ส่งธรรมมาตางไปรษณีย์หลายวันแล้วเน่อ ตุ๊อุ้ยส่งไปนะ เนี่ย ก็เฮาก็บ่ได้อยู่เนาะ แล้วก็คันถ้าว่าเปิ้นเอาฝากไว้ต้านผู้ใด คุณกวาดวัดก็ดี ตางหลวงพ่อตี้พระเณรก็ดี เปิ้นก็จะเอามาหื้อตุ๊ลุงไปนะ แต่นี่ก็พดขึ้นดอยมาเต๊อะนะ ถ้าดำเถิงได้เนาะ ตุ๊อุ้ยเนาะ ใจ๋เย็นๆ กั๋นเน่อ วันนี้ก็จะได้เอาธรรม เป๋นอานิสงส์เหมือนกั๋น ศรัทธาญาติโยม อานิสงส์ก๋านเฮาทำบุญส่งสการตานขาบเนาะ อานิสงส์ก๋านเสียศพเนี่ย ส่งสการซากศพเนี่ย มีอานิสงส์เนาะ ญาติโยมตังหลาย ก็เดี๋ยวก็ลองฟัง ก็เดี๋ยวก่อน ก่อนจะเตสน์นี่ก็ขอบคุณตางสถานีวิทยุเปิ้นก่อน เปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ วัดฝายหิน จังหวัดเจียงใหม่ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เนาะ เปิ้นก็ลิงก์สัญญาณไป นำเอารายก๋านนี่สู่ศรัทธาญาติโยมได้ฟังกั๋นไปละเป๋นตี้เรียบร้อยเนาะ แล้วก็อันสถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววาเนาะ สำนักวิปัสสนา ตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง อำเภอแม่อาย รีโมทลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณพระเจ้าหน้าตี้เฮาตวยนะ โอ้ ตะวานี่ก็ได้ไปไหว้ไปสาเมตตาบารมีธรรมหลวงป้อเปิ้นก็มาตี้วัดม่อนห้วยแก้วนะ หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเปิ้นก็ได้มีสัมมนาเมตตามาเนาะ โอ้ ขอบคุณเปิ้นมาไก๋จากเมืองฝางอะเนาะ ขอบคุณตางสถานีวิทยุนี่ก็คือแม่แจ่มเน่อ มนต์เสียงธรรมจากแม่แจ่ม 106.25 เมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ โอ้ ว่าหลวงป้อใหญ่ก็มา เปิ้นมาเจ๊าฉันเพลตวยกั๋นนะ เปิ้นก็ได้เมตตามาฉันเพลตวย หลวงป้อก็ได้มาร่วมงานบุญตวย แล้วก็ขอบคุณตางอันต้านพระปลัดอุทัยตวยเน่อ เจ้าหน้าตี้เชื่อมสัญญาณจากมนต์เสียงธรรมแม่แจ่มเน่อ สถานีวิทยุของ 98.75 98.75 ก็ คลื่นธรรมะเพื่อชุมชน ของชุมชน วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง อาจ๋ารย์พระครูวาปีวรมานิตเนาะ เจ้าอาวาส และก็ต้านชวลิต ชัยวังโส ก็ลิงก์สัญญาณไป แล้วก็ 89.50 บ้านทุ่งเรดิโอ จะไขข้ามไปเนี่ย ว่าลุง ตังปอดมก็มาเด้อ อันนี้คลื่นบ้านทุ่งเรดิโอ สันป่าตอง ปออุดม พุทธวงศ์ เปิ้นก็มาร่วมทำบุญโตยนะ แล้วเปิ้นถวายเวลา 1 จั่วโมงแถมเบิด กั๋นมอกปาย 55 ตุ๊ลุงก็ต้องออกก่อนน่ะเนาะ แล้วก็เฮาก็พักครึ่งไอ้ก้ำนี่เองอะนะ ขอบคุณตังปอดมตวยเนาะ แล้วก็ขอบคุณตังสถานีตี้เปิ้นฟังตังระบบออนไลน์ก็ดี ระบบเฟซบุ๊กของวัดฝายหินก็ดี หลายตี้ ก็ฟังกั๋นไป ฟังย้อนหลังก็ได้เนาะ วันนี้ขอบคุณตังต้านรองสง่าเนาะ ต้านรองสง่า กำแพงทิพย์ ป้อเล็งนคร ปันดอนตอง น้ำดิบโลง โอ้ วันนี้เปิ้นได้มาถวายภัตตาหารเพลตี้วัดพระธาตุดอยน้อย โตยต้องเจริญปอนขอบคุณกับต้านรองสง่า รองนายกเนาะ รองสง่า กำแพงทิพย์ ป้อเล็งนคร ปันดอนตอง น้ำดิบโลงเนาะ มาถวายเพล วันนั้นก็ไปโฮมเจริญพระพุทธมนต์สืบจะต๋าเฮือนใหม่เปิ้นงามเนาะ ป้อเล็งสว่าง ปี๋ทองพูน อินทสิทธิ์ นี่นะ น้ำดิบโลงเหมือนกั๋นน่ะ ได้กิ๋นได้ตานตวยกั๋นก็อนุโมทนาเนาะ วันนี้ก็ตุ๊ลุงน้อมนำเอาพระธรรมเตสนามาเนาะ ศรัทธาญาติโยม เตสน์ธรรมเมืองไอ้ก้ำเนาะ เตสน์ธรรม อันนี้ก็เป๋นธรรมยาวนะ เตสน์จะบ่เสี้ยงเตื้อ ก็เป๋นต๋อนต่อไปแถมนี่นะเนาะ มันจะบอกในตั๋วหมดเนาะ ศรัทธาญาติโยมนะ คนเฮานี่ อนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋ายเป๋นธรรมดา คนต๋ายหนุ่มต๋ายกำ ต๋ายดีต๋ายงามก็ลองฟังผ่อเนาะ อันนี้นะ ศรัทธาเนาะ เมื่อก่อนนี่ โอ้ เป๋นคนหนุ่มกำลำก้อมนี่นะ แล้วก็ลองฟังธรรมผูกนี่นะ ธรรมนี่เปิ้นมีจื้อว่า อานิสงส์ก๋านเสศพส่งสก๋านตันขาบศพนี่เป๋นจาใด ลองฟัง ก็เดี๋ยวเฮาค่อยมาสรุปธรรมเนาะ ค่อนข้างจะยาว เอาผากเดียวก่อนนะ ค่อยติดต๋ามต๋อนต่อไป เอา เตสน์ธรรมกั๋นเนาะ ศรัทธาเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลกนำมา ต๋นนำสัตว์ข้ามโอฆะวัฏฏะสงสาร หื้อเถิงยังนิพพานเวียงแก้ว พระก็สถิตอยู่แล้วสำราญในสถานะห้องเขตแดนดาวเขตประเทศเวฬุวนะอาราม เปื้อเตสนาโผดแก่ปัณณสัตว์ตังหลายก็มีแล ตถามหากา มหากาลีเถโร ยามนั้นยังมีพระมหาเถรเจ้าต๋นนึ่ง นาจื้นจ้อยโสภา มีจื้อว่ามหากาลี เป๋นเจ้าเป๋นนักเปียรนา มีเปียรนักเล่าดีหลี มีขันติเตี้ยงมั่น อดสอดดันขามีหลาย จึงได้เฮียนกรรมฐานจากพระผู้บานปุทธเจ้าแล้ว ก็นำมาเข้าเดินจร ไปสู่นครเมืองใหญ่แห่งต้าวไทยสาวัตถี จ๋ำเริญดีบ่ย่อปฏิบัติต๋ามข้อกรรมฐาน อยู่ในป่าจ๊าด้วยต๋นเองเดียวก็มีแล กิลาดังฮู้มานี้ ยังมีต้านมหาเศรษฐีผู้นึ่ง จื้อว่าธรรมจิตติ มีนางผู้เมียนั้นก็มีนามว่านางมิตรธิดา แล้วก็ยังมีลูกสาวงามนาหนุ่มน้อย นาจืนจ้อยโสภา มีจื้อว่านางเขมา ว่าอั้น ส่วนว่านางหน่อจั๊นเขมาก็มีรูปโสภาอันงาม ฝูงจายลำลักใฝ่ลูกเต้าไทยสิเน่หา ฝูงอาจารย์นาห่มรักมาก เพราะว่านางน้อยนาฏมีรูปโสมนมพรรณอันงาม กว่าคนตังหลายในโลก เขาก็จึงซ้อยโศกใฝ่หา ทั่วปาลาเมืองใหญ่ก็มีแล ตะโตปะทายะ ถัดแต่แรก ถัดแรกแต่นั้นไปบ่นาน อันว่านางนงคานเขมา อันก๋ำปามา อันก๋ำปาเปียรจวบไขว้มัจจุราช ลาไต้ยาตวยต๋ามนางก็มา อันหื้อนางโสภณจื้อว่าเขมาได้ต๋ายมรณาเมี้ยนจาติ ยอดมัจจุราชความต๋ายมายับตั๋วนายน้องไทย กันมัจจุราชได้มาตันก็บ่มีอันเว้นได้ ตังผู้ยากไร้และคนดี มันจั้งป่องคุยหื้อก้อยกาดนาม บ่ควรประมาทลาสายังอาตาตั๋วลาว และว่ายังบ่เฒ่า ว่ามันยังบ่เถิงต๋าย ยังบ่เถิงตี้วำวายวินาศ เหมือนดังนางน้อยนาฏเขมา รูปงามโสภาเป่งปอย อายุก็ยังหนุ่มยังน้อย สาวจี๋ก็บ่ลังว่านารีมา บ่ลังว่ามาจักต๋ายสักน้อย กำเวรมาเกาะหอยปาไป นางใส่ใจ๋ต๋ายไปแล้ว ละคาบเน่าไว้เสียดาย ผู้ญิงจายบ่ควรประมาท ว่าอายุยังบ่ขาดต๋ายไป ควรดีขงขวายหาตางจอบประกอบตางดี ศีลธรรมมีกล่าวไว้ ควรรีบได้ปฏิบัติต๋าม จักหื้อตั๋วเฮางามเป่งปอย หมดซ้อยร้อยบาปกรรม อันจักนำเข้าสู่เมืองแก้วกู่เกษมใจ๋ บ่อย่าจะแลนา ปาหุจนายามนั้น อันว่าคนตังหลายหนุ่มเฒ่า เจ้าว่าฝูงเจ้าว่าเจ้าเมืองคนเขายินโศก เขาว่ายินโศกเศร้าว่ามัดไหม้ เพราะว่าเสียดายนางนาฏไท้เขมา อันมรณาต๋ายจาก อันว่าฝูงเต๊าราชหมองเงา ฝูงไพร่ซบเซาโศกไหม้ เพราะว่านางได้ตก เพราะว่าได้ตกอำนาจกามราคะ เขาก็มาจุมนุมกั๋นว่าจักเอาซากผีต๋าย ว่าจักเอาซากเน่าผีต๋ายว่าไปขว้างเสียตี้ในป่าจ๊า ก็ยินว่าเสียดาย เสียดาย นั่งผ่อรูปผีต๋ายก็ยังว่างามบ่เศร้า ฝูงหมู่เหล่าประชาตังลูกพญาเมืองใหญ่ ต่างโหมใฝ่เฝ้าผีต๋ายว่าสังมางามแต๊เล่าบ่ว่าอั้น ว่าสังมางามแต๊เล่าว่าอั้นก็มีแล ยามนั้นก็ว่าเถิงกาละยามจักเอาซากศพนางไปเสีย อันว่ามหาเถรเจ้ามีนามจื้อว่ามหากาลี อดเปียรดีอยู่ในป่าจ๊านั้นนา ดังอาละ อัตถราชา ยามนั้นพญาปเสนทิโกศลราชาจึงกมนาก๋านไปสู่ยังตี้อยู่แห่งมหาเถรเจ้า แล้วว่ากำเก๊าว่าเก๊าต๋ามมีแต่แก่พระมหาเถรีอันต๋นเปียรนาเป๋นเจ้าว่า ภันเต ข้าแด่เจ้ากู บัดนี้เศรษฐีตังสองขาเฒ่าอันเป๋นป้อแม่เจ้านางเขมาก็มาทะลงโศกาโศกไม้อาต่อ นาต่อหน่อไท้ปุตตาอันต๋ายมรณาเมี้ยนจาดฝูงหมู่ปัจจาราชราชา ยังตังงาปิตามารดาตังสองก็มานาหมองต๋ามก้อย เหตุหลักลูกน้อยปุตตานั้นแลนา จึงโทมนัสสาเศร้าโศกวิปโยคสิเนหา บ่กิ๋นปุญจาคาบข้าว เป๋นตุ๊กข์เล่าในต๋นประดุจดั่งจักต๋ายต๋ามกาละในบัดนี้ไส้ เขาตกแต่งไว้ยังซากเน่า เปื้อจักนำเข้ามาเผาในก๋างดงเหล้าป่าจ๊า เหตุนี้แลข้าไท้ จึงได้มารีบไหว้สาขอต้านมหาเถรเจ้า จุ่งได้ผายโผดเตสนาหื้อฝูงปัจจาพยาฟ้า หื้อเขาหายโศกเศร้าโศกาแด่พ่องเต๊อะว่าอั้น เมื่อนั้นมหาสารีบุตรเถรเจ้าจึงต้านเล่ากำจ๋าไปว่า ดูรามหาราชาเจ้า บัดนี้เฮาว่าจักกระตำซากเน่าผีต๋ายแห่งนางนายเขมาอันนาต๋ายมรณาคว่ำหน้าหื้อเป๋นเปสนา ปัญหาธรรมประเสริฐหื้อบังเกิดในโลกาแก่ปะฝูงปัจจามวลหมู่อันเข้ามาสู่ป่าจ๊า หื้อเขาน้อมหน้าเล็งหัน หื้อเป๋นนาอัศจรรย์สังเวช เป๋นนาก็จักเป๋นข้อสังเกตกรรมฐานภาวนา แล้วเกิดศรัทธาแก่กาในรัตนาแก้วเจ้าตังสามประก๋าน จักหื้อหันตางนิพพานเวียงแก้วบ่อย่าจะแล ยามนั้นพระยาปเสนทิโกศลก็ยอมือพนมก้มเกล้า ไหว้มหาเถรเจ้าว่า ภันเต ข้าแด่เจ้ากู ต้านจักงากระตำเปสนาสันใดเล่าจา มหาเถรเจ้าจึงกล่าวว่า ขอมหาราชาเจ้าจุ่งหื้อหมู่คนหมู่เหล่าคนตังหลาย หื้อเขาต้มน้ำหื้อมันฮ้อนๆ แล้วก็ได้ป๋งลงหื้อมันเย็น จุ่งเอาน้ำอันนั้นมาหดยังซากศพแห่งนางเขมา ยามเมื่อจักนำศพมาสู่ป่าจ๊า จุ่งปากั๋นประดับประดายังซากศพหื้องาม แล้วก็เอาแหวนมาสุบก้อย เอาสายสร้อยมาใส่แขน กั๋นว่าศพมาแล้วนั้นนา บ่หื้อเหลียวหลัง แล้วหื้อคนตังหลายผ่อไปยังแหวนอันนั้นเต๊อะ กั๋นว่านำเอาซากศพมาเถิงป่าจ๊าแล้ว จุ่งหื้อเขามาหามแวดเวียนสามรอบ จึงยกขึ้นใส่หวังเสาจังกรหกเล่ม แล้วก็จึงเอาน้ำหมากป๊าวและก็มาอาบ มาหดมาอาบ กั๋นว่าเสร็จแล้วจุ่งหื้อเอาซากศพนั้นไป หื้อลุกนั่ง แล้วก็ประกาศหื้อคนตังหลายมีราชกุมารเป๋นต้น หื้อปากั๋นปามาประสุมจุมนุมกั๋นในป่าจ๊าตี้นี้เต๊อะ อะถะ ในกาละยามนั้น พญาปเสนทิโกศลราชา ก็ได้ปฏิบัติต๋ามอนัสสัญญาเป๋นเปสนาปัญหาธรรมจุประก๋าน กันว่านำเอาศพผีต๋ายมาสู่ป่าจ๊าแล้ว ส่วนอันว่ามหาเถรเจ้าจื้อว่ากาลี ก็หื้อเอาน้ำและมา น้ำหมากปะวะไปแล้วนะ อันแล้วก็ฮ้องเรียกหื้อคนตังหลาย มีราชกุมารเป๋นต้น หื้อมาเล็งดูยังซากเน่าแห่งนางเขมา อันประดับประดาด้วยเครื่องอลังก๋าน งามเจียงคานบ่น้อย ฝูงหนุ่มน้อยราชกุมารได้หันแล้วก็มากล่าวสรรเสริญจุคนคนว่างาม งาม งาม เขาก็ปากั๋นเสียดายมากนัก ก็มีหั้นแลนา เถโร ยามนั้นมหาเถรเจ้ากาลีเจ้า จึงนำเอาน้ำและก็น้ำหมากเป๊ามาหดอาบยังซากศพแห่งนางเขมา แล้วก็เอามีดมาตัดเอาเจื้อกฝ้าย อันผูกมัดตี้ตี๋นตี้มือแห่งนางเสียออกเสีย แล้วก็เอาไฟมาจุดเผาซากศพแห่งนางเขมา ไฟเขียวจี๋ จี๋เอารูปร่าง รูปนางไท้เขมาก็มีก๋ายาดำหม่นเศร้า มีน้ำเนา น้ำเหลือง น้ำนองไหลนองออกจากทวารตังเก้า ยามนั้นเมื่อไฟเอาไหม้ผีต๋าย รูปปะก๋ายก็เศร้า ดำมากั๋นโกง ดูผางร้ายยิ่งนัก บ่เป๋นตี้ฮักดังเก่า อันนี้ก็เข้าสู่ในหลักอนิจจัง ทุกขัง อนัตตา ว่าสังขารอันนี้นาบ่มั่นเตี้ยง ฮู้บิดเบี่ยงไปมา ฮู้เปต๋าแตกม้าง อันส่วนอัตตาตั๋วเฮาเจ้าข้า บ่ว่าหนุ่มนาและคนเฒ่า บ่ว่าเจ้า ฝูงเจ้าเจียงจี บ่ว่าคนดีคนมั่งมูล คนเอาดีเป๋นคนดีมูลมั่งก็จักได้ดังนี้จุคนคนจะแลนา เมื่อนั้นว่าอันว่าคนตังหลาย มีราชกุมารเป๋นต้น ได้หันซากเน่าแห่งนางเขมาอันเปต๋านา อันเปต๋ากับก๋าย ก็ปากั๋นแหนงหน่ายตั๋วตน ส่วนว่าพระยาปเสนทิโกศลผู้บาน หันเหตุก๋ารณ์กับต๋า จึงไหว้สามหาเถรเจ้านาตี้ต่อหน้าเหล่าคนหลายว่า ภันเต มา ข้าแด่มหาเถรเจ้า ขอต้านโผดเล่าเตสนา ยังเปสนาปัญหาหื้อผากฏแก่ทราว่า อันจะอันนี้ก็ อันตี้ว่าน้ำเหือดเดือดแล้ว อันว่าหื้อน้ำเดือดแล้ว แล้วก็มาป่งลงหื้อมันเย็น ก็จึงได้เอามาอาบน้ำศพนั้น จักได้แก่ธรรมอันใดจะจุงเต ขอจุงเตสนาหื้อแจ้งแด่เต๊อะ มหาเถรเจ้าจึงเตสนาว่า ดูรามหาราช อันว่าสัตว์ตังหลาย อันเกิดมาในโลกสงสารเต้า มีแต่กุศลและอกุศลติดต๋ามตวยมา ย่อมเวียนว่ายต๋ายเกิดมาบ่ขาดบ่ว่า บ่ได้หนีพรากไกลก๋า อันว่าบุญและบาปนั้นนา เตียนย่อมติดต๋ามตวยเฮาลานั้นแล ปุคคละผู้ใดกระตำบุญไว้มาก บุญกุศลนั้นหากนำไป หื้อได้ไปเกิดในวิสัยอันล้ำเลิศ ได้ไปบังเกิดในสวรรค์ บุญนาบุญตันเตื่อมใส เถิงนิพพานป๊นจากตุ๊กข์ในสงสาร บ่เวียนต๋ายเวียนเกิด เป๋นสุขล้ำเลิศ สุขในเมืองคน ก็เป๋นตี้สุมแห่งไฟร้อน หื้อร้อนอุปมาดังภาวะตังสาม อันร้อนมากหื้อ ก่อหื้อเขาเดือดร้อนฟูฟองไปมา มีอัตตาอันเดือดร้อนตุ๊กสิ่งคอนตั๋วต๋น ก็อุปมาดังน้ำอันต้มหื้อเดือด เตียนย่อมฟะร้อนฟูฟองไปมา ส่วนอันว่าก้อนเส้าสามก้อนนั้นนา ก็เป๋นตี้สุมแห่งหื้อร้อน อุปมาดังภาวะตังสามอันฮ้อนยิ่งนัก คือว่ากามตัณหา ภวตัณหา วิภวตัณหานั้นแล ผู้มีผญาเปิงฮู้ว่าเป๋นอนิจจัง เป๋นตุ๊กขัง เป๋นอนัตตา สังขารานี้นา บ่หมั่นเตี้ยง มาฮู้ความเหงี่ยงไปมา ควรถอนอัตตาออกจากภาวะตังสาม ส่วนอันว่าหม้ออันต้มน้ำหื้อฮ้อนอันเดือดนั้นนา ก็หากได้รูปขันธ์แห่งตั๋วโตแห่งเฮา เตียนย่อมฮู้แตกฮู้ม้าง มันฮู้บิ่นฮู้บางไปต๋ามภาวะสังขาร ส่วนอันว่าน้ำอันฮ้อนเดือดอยู่ในหม้อ อุปมาดังได้ดังโลภะโทสะโมหะอันอยู่ในอารมณ์ตังหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันเป๋นของฮ้อนในอันมีในต๋นตั๋วแห่งเฮา ก็เสมือนดังน้ำฮ้อนในหม้อดังอั้นแล ยะถา ในกาละเมื่อเฮาหยุดไฟเสียได้เมื่อใดดังอั้น ตถา ในกาละยามนั้น อันว่าน้ำอยู่ในหม้อนั้นก็จักเย็นลง ก็บ่เดือดนั้นแล น้ำในหม้อแลเย็นไปแล้วดังอั้น ก็หากมาได้แก่พระอรหันตเจ้าตังหลาย มีภาวะจิตใจ๋อันเย็นบ่อย่าจะแลนา พระยาปเสนทิโกศลราชาได้ยินธรรมเตสนากล่าวจี้ ก็รับว่าสาธุ สาธุ ดีดี แล้วก็อัญจุลีขับไหว้ถามปริศนาปัญหาไปไปนาว่า ภันเต ข้าแด่พระมหาเถรเจ้า อันว่าฝ้ายมัดมือผีต๋ายนั้นเล่า จักเป๋นธรรมอันใดเล่าจา มหาเถรเจ้าจึงเตสนาว่า ฝูงสัตว์เกิดมาในโลกนี้ กันว่าตัดเสียยังวัฏสงสาร ได้แต๊ดังอั้นก็จักได้เถิงยังนิพพานข้า นิพพานเจ้าแต๊บ่ได้สงสัยแล ตัสมา เหตุดังอั้นละ พระพุทธเจ้าจึงเตสนาว่า ปุตตะทาระโก ภริยัง ดังนี้เป๋นต้น อันว่าบ่วงก้องสามอันนั้นก็คือ ปุตตา ปุตตี และพระ และผัวเมียแป๋งตี้เป๋นตี้ฮักแยงบ่พราก แม้นว่าจักตัดขาดด้วยพร้า แม้นจักฆ่าด้วยค้อน หรือเอาไฟมาจี๋เผา ก็บ่อาจจักไหม้ได้สักเตื้อแล แม้นว่าไฟม้างกับ ก็บ่อาจจักนับได้นั้นแล แม้นว่าน้ำในมหาสมุทรก็บ่อาจจักหื้อบ่วงก้องอันนั้น เจื้อกสามเส้นอันนั้นปุดขาดไปโดยง่ายแล หรือว่าหื้อปัดพรากเสียกั๋นได้ เต้าเว้นไว้แต่ปัญญาสิ่งเดียว อันอาจจักตัดยังบ่วงก้องสามอันนั้นหื้อปุดขาดได้นั้นแต๊แล ปัญญาเตียรย่อมพิจารณาหื้อแจ้งเสียง ดับเสียยังราคะโทสะโมหะหื้อปุดหื้อขาดได้ จุ่งพิจารณาหื้อหันแจ้ง ดับเสียยังราคะโทสะโมหะหื้อได้ปุดได้ขาดได้ จุ่งพิจารณาโดยผญาปัญญาแห่งต๋น เปื้อตัดเสียยังเจื้อกสามเส้นนั้นหื้อปุดหื้อขาด ควรกระตำหื้อตาน รักษาศีล เมตตาภาวนาไปใจ๋ใจ๋ หื้อหมั่นได้ปฏิบัติต๋ามคุณแก้วตังสามประก๋าน หื้อแป๋งจิตใจ๋งามอ่อนน้อม ถือเอายังมรรคตังแปดเส้นหื้อได้ ผะดุจจะดั่งเอามีดพร้าอันมีคมกล้ายิ่งนักมาตัดเจื้อกสามเส้นอันนี้หื้อได้แต๊แด่เต๊อะ โส ราชะ มหาพญาปเสนทิโกศล ได้สดับรับฟังธรรมเตสนาแล้วก็มีใจ๋ผ่องแผ้วยินดี จึงยออัญจุลีน้อมไหว้ ถามปัญหาไปไปนาว่า อันว่าไม้สะแตบอันใส่ไว้ในโลงนั้น จักได้แก่ธรรมอันใดนั้นจา พระมหาเถรเจ้าจึงเตสนาว่า อันว่าไม้สะแตบอันนั้นก็คือ หากมาได้โอวาทานุสาเสียเนีย หื้อมีกำสอนแห่งพระพุทธเจ้าได้ติดต๋นติดตั๋วไปบ่ขาด อย่าได้ประมาทหลงลืม อย่าได้ถือเป๋นมิจฉาทิฏฐิ จะได้อันเป๋นตางตี้บ่ดี ฮึกหยาบ จุ่งมีใจ๋เจื้อใสในพระแก้วตังสามประก๋าน จุ่งหื้อละเสียยังความโกรธ ความโลภ ความหลงนั้นละแล พระยาปเสนทิโกศลจึงยอพนมมือถามแถมเล่าว่า อันว่าข้าแด่เจ้ากู อันว่าขันธ์ได้สามขันธ์ก็ดี หื้อตี๋หม้อน้ำนั้นหื้อแตกก็ดี หื้อขีดหนตางก็ดี จักได้แก่ธรรมอันใดนั้นจา พระมหาเถรเจ้ากาลีจึงกล่าวว่า ขันธ์ได้สามขันธ์นั้นก็คือ หากมาได้ภวะตังสาม อันเป๋นตี้ขึ้นลงแห่งสัตตโลกสงสาร เป๋นตี้หมุนเวียนไปมา ต๋ายต๋ายเกิดเกิดอยู่ใจ๋ใจ๋ ตี๋หม้อน้ำหื้อแตกนั้น สัตว์ไปนั้นก็คือหากมาได้รูปธรรม นามธรรมมาในต๋นตั๋วแห่งเฮา อันเกิดมาแล้วป้อยต๋ายแตกม้างไปนั้นเล่า อันเป๋นอันบ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงไปมาเมื่อใดแล ได้เถิงยังนาพระนิพพาน ก็จึงจักดาไปเถิงแดนอันมั่นอันเตี้ยง บ่ฮู้เกิดแตกม้างทะไก๋กานั้นแล อันว่าเอาว่าหื้อขีดหนตางนั้น คือหากมาได้ภาวะตังสามเส้น ฝูงสัตว์โลกเกิดมาในโลกนี้เปิงดีกระตำบุญหื้อตาน รักษาศีลและก็เมตตาภาวนาไป น้อมเหนี่ยวเข้าสู่หนตางอันสุขเกษมใจ๋คือนิพพาน จึงหื้อป๊นจากภาวะตังสามนั้นแลนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา เอาละ มันจะนิฏฐิตังเด้อเน่อ ศรัทธาเน่อ ยังแหมผากนึ่งอยู่ ก่ำลังได้ผากเดียวอะเนาะ กำเดียว กำเดียวก็มาต่อแถมเนาะ เดี๋ยวนี้ล้ำเลยเวลาเกิ่งชั่วโมงไปแล้วนี่เนาะ เอาเฮ็ดตะอี้ก่อน อันนี้เป๋นธรรมผูกเดียวจบเน่อ ทาราทองการพิมพ์ เปิ้นก็เล็บเลงโดยต้นฉบับสมคิด บุญคิด วัชรศาสตร์ อีโด เปิ้นก็มีจื้อว่าธรรมนะ อานิสงส์เสศพ โอ้ อันนี้นี่จะได้อธิบายเนาะ ศรัทธา เนี่ย ก็เดี๋ยวก็อธิบาย คนเฮาเนี่ย เอา ต๋ายหนุ่มแต่กำไปก็ว่ายังหนุ่มน้อยอยู่น่ะ น้อยสาวจี๋ก่ำลังพิลีจ้องก้องงามอี้นะ เปิ้นมาหันกั๋นก็งาม ขนาดเปิ้นต๋ายแล้วก็ยังว่างามอยู่อี้นะ เปิ้นก็มาโฮมฮักแปงแฝงใฝ่ตั้งแต่ลูกเจ้าขุนมุนนายว่ะ ขุนไพร่ฟ้าธรรมดาอี้เนาะ เปิ้นมาเมานางเขมาอี้นะ เฮาก็ค่อยสรุปแถมกำนึ่งนะ เพราะว่าสรุปเดี๋ยวนี้มันแต๊น เวลามันจะหมดแล้วนะ ช่วงแรกนะ ธรรมนี่มันก็ยาวอยู่ แถมผากนึ่งนะ ศรัทธา ก็มันแต๊นวันนี้ก็เอาวันหน้าจะเตสน์แถมอยู่เน่อ เนาะ แต่เปิ้นก็จะมีอานิสงส์ของก๋านตี้ว่าเสศพไปแล้วเนี่ย ได้อานิสงส์อย่างใดพ่องเอ้ยนะ เอาไปสุงศพ ป่าเหี่ยวป่าจ๊า ไปอาบน้ำศพก็ดี ไปแต่งหื้อศพก็ดีนะ ไปตานหล่องตานโลง เปิ้นจะมีอานิสงส์หมดอะ ตานตี้เปิ้นไห้เปิ้นหุย อานิสงส์แฮงกำแล้ว เวลาเฮาไปตานหล่องตานโลงนี่นะ อายุยืนได้เหมาะ ศรัทธาเนาะ โอ้ ก๋านปิ๋นก๋านต๋ายก็ปิ๋นธรรมดาเน่อ ศรัทธา จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย ปิ๋นธรรมดา ใผบ่ล่วงป๊นไปได้ เอาเฮ็ดตะอี้ก่อน ศรัทธา กำเดียวเฮาค่อยมาอธิบายว่ากั๋นกำลุนแถมมันว่าได้ กั๋นว่ามันแต๊นวันนี้ก็เอาพูกวันฮือไปเนาะ ตุ๊ลุงก็ว่าถือว่าอันเหลือเวลานิดหน่อยก็จะเปิดสายหื้อหน่อยเนาะ บริหาร หรือว่าเปลี่ยนบรรยากาศ เช็คคืน เช็คตี้ก๋านฟัง ผลก๋านฮับฟังอี้นะเนาะ กำเดียวตุ๊ลุงก็จะได้ลาคืนปอดมแล้วก็พักหื้อหน่อยนึ่งนี้ คันถ้าว่าปิ้นเจ้านี่มันตึงโลดยาวเลยเนาะ แต่ว่าอันนี้เฮาก็พักครึ่ง เพราะว่าปอดมเปิ้นถวายเวลามา 1 ชั่วโมง ต้องออกก่อน 5 นาทีเนี่ยเนาะ ก็เดี๋ยวเฮาก็มาเข้าได้เหมือนกั๋นเนาะ เอ้า 089 955 6506 ก็ลองโทรกั๋นมาลอ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาเป๋นเบอร์แรกเลยเนาะนี่นะ โอ้ ดีใจ๋ ดีใจ๋ มีภาคสองด้วยกา ฮะ มีภาคสอง ติดต๋ามต๋อน มีภาคสองกา ติดต๋ามต๋อนต่อไปอะเนาะ โอ้ ตุ๊ลุงดีดนวดเถิงวันเสาร์เนาะ แม่นเนาะ แต่เมื่อคืนพูกนี่เปิ้นจะปันปอน ดีใจ๋ ดีใจ๋ตุ๊ลุง ได้ยินเสียงตุ๊ลุงมา โอ้ ดีใจ๋ขนาดนั้น ดีกะ รอฟังตั้งแต่วันจันทร์ วันอาทิตย์ วันพฤหัส บ่พบสักเตื้อ บ่ได้ก็บ่ได้แตนพระครูสักเตื้อว่ะ อัน พอดีอันนี้เปิ้นลุอย่ะ คอมเปิ้นลุ ครับผม ครับ ไหว้สาตุ๊ลุงเน้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน้อ สาธุ โอ้ ยินดีเน้อ ดีใจ๋ ดีใจ๋ ป้อน้อยบุญปันนี่เปิ้นมาเป๋นเบอร์แรกเลยเนาะ ว่าเปิ้นได้มาวันนี้เปิ้นมาเจ้า สาธุ เจริญปอน ครับ ไหว้สาเจ้า แม่สมพัฒน์แหละ เจ้า แม่ย้อยสันทราย ชัดเจน ดีเจ้า ฟังอยู่เน้อ ดีกะ เจ้า แม่ย้อยสันทราย เจ้า เป๋นก๋ำลังใจ๋เน้อเจ้า ขอบคุณหลายๆ เน้อ เจ้า แม่สมพัฒน์ เจริญปอน แม่สมพัฒน์นี่ก็สุทธิวงศ์เหมือนกั๋นกะฮะ เป๋นอันเดียวกั๋นตึงแม่แสงเอ่ยกั๋น สุทธิวงศ์ เจริญปอน หลายๆ เน่อ อ้าว ติดแล้ว ฮัลโหล ติดแล้ว อู้ได้เลย ฮัลโหล ฮัลโหล ติดแล้ว ได้ยินเสียงไออยู่โล อยู่ตางใด ชัดเจนดีบ่ เจ้า ได้ยินอยู่ก่าตุ๊ลุง แม่สีทอนเนาะ ก็มันติดแล้วก็ได้ยินนะก่ะ วันนี้มาแถมแล้วแต๊ เออ เอามาแตนเปิ้น ว่าคอมเปิ้นลุ เปิ้นเตผ่อ เปิ้นเตส่งไลน์มา เจ้านี่บ่ได้ยินนะ แม่สีทอนนั้น เออ อัน คอมเปิ้นลุนั่นน่ะ คอมเปิ้นลุนั่นน่ะ เออ คอมเปิ้นลุ แล้วก็เปิ้นได้จัดสักกำ เปิ้นก็จะเสียดายแหละ เปิ้นจะปันปอน ปันปอนปี๋ใหม่อะ เปิ้นก็เสียดาย มันจัดบ่ได้เนาะ เออ หนองบัว ไชยปราการ เมื่อไงไปไหนนะตุ๊ลุง โอ้ ก็เมื่อไงก็อยู่นี่ก่ะ ซักผ้าซักโคไว้หน่อยเนาะ ก่ะ แล้ววันพูกวันเจ๊ามาเนาะ เออ อัน วันพูกวันเจ๊าบ่ได้มา เดี๋ยวก็วันนี้วันหยัง ปุธเนาะ ก็วันปุธอะ วันถัดเป๋นวันของตุ๊ลุงเจ้าก่ะ เออ เปิ้น เออ วันนี้วันตี้ 20 เออ วันพูกเปิ้น คืนเปิ้นจะปันปอนกั๋นก้า หึ เออ ก็เมื่อคืนเจ้า เออ เปิ้นสั่ง ค่ำอะ เออ แต่ก่ะแต่ วันพูก เออ เออ เปิ้นเป๋นเมื่อคืนกั๋นเหรอ มาอยู่เนาะ มาเจ๊าเนาะ เออ อันนี้ทำตรงไหนก็ได้มาอยู่ก่ะ แต่ก่ะ เออ ตุ๊ลุงก็ว่ามันได้ออกว่ะ เออ แต่ก่ะเนาะ เออ อย่างลืมเนี่ยเนาะ งงเหมือนกั๋นน่ะ เออ ลืมง่าย อี้จะลืมคนสถานการณ์เนี่ยแล้วกั๋นเนี่ย เออ ได้ยินอยู่ ได้ยินอยู่ ก็นึกว่าพูกเจ๊านี่มันจะได้ออกกั๋นเนาะ วันพัดอะ พูกนี่มัน เออ แต่ก่ะ อ๋อ เข้าใจ๋ละ เออ มันอ้ำใส่มือไปแล้วก่ะ ยินดีแม่สีทอนเน่อ ตี้เตือนนี่นะ ฮะ เออ แต่ก่ะพูกได้ออกกั๋นเนาะ ก็ขอบคุณเน่อ สาธุ อันยังลืมอย่างนั้นนะ สาธุ เจ้า ตี้เย็นเน่อ คนเย็นโทรมาพ่อง ไหว้สาเจ้า แต่ก่ะเนาะ พูกมันใจ้วันตี้ 31 เหรอ วันนี้วันตี้ 30 แล้วเหรอ เออ พูกเจ๊า เออ แต่มันขึ้นพูกว่าเนาะ ตี้เปิ้น จั้นนั้นน่ะ เปิ้นจะปันโจกอวยใจ๋กั๋น เปิ้นจะสวดมนต์กั๋นอยู่วัดอยู่วาอะ เจริญปอน เจ้า ตุ๊ลุงเจ้า เออ เจริญปอน แม่อยู่ไหน อัน เจ้าเป๋นนี่ อันตุ๊ลุงตางไหนเนี่ย ไหนได้ไปหาท่านมันได้น่ะ แม่หยังแม่ แม่อยู่ไหน น้อย ยังน้อย ไม่เอานะเจ้า โอ้ แม่น้อยจุ่มแก้ว ปุตโต ปี๋ป๋ายนี่มันโทรมา ก็ลืมก้า แม่น้อยจุ่มแก้ว โอ้ ดีใจ๋ ดีใจ๋ มาตางนี้มาเหรอ เออ ก็ได้ไปงานได้ก็หา มาบ่ะ จะมาตางนี้บ้างบ่ะ เออ มันได้เมินเด้อก็หาแม่ แม่น้อยจุ่มแก้ว สุวรรณวิหาร เจ้า ว่าอันนี้ก็ว่าจะไปวัดจังก้ำ จังก้ำเนาะ ท่านมาวัดจังก้ำก็เนาะ เออ เปิ้นยกเลิกอะแม่ วัดจังก้ำเปิ้นมีหยังสักอย่างนะ นี่ไปได้ป้า เออ เปิ้นยกเลิกหมดอะ เป๋นหยังอะแม่ เอาไว้หื้อกั๋น ไปได้ป้ากั๋นอะ แล้วก็ไปได้ป้าเด้อ ไปเป๋นหยังก็เอาไว้หื้อกั๋น เป๋นหยังเนาะ อันนี้ อัน เจ้ามีแต้มมีค่ะ อันนี้ตี้นึ่งมาตางนี้ ตี้นึ่งมาไปเอาได้เหรอเจ้า เออ เออ ปล่อยหลานไปตางนั้นก็เนาะ มันไปโฮงยา มันไป ต้นดอกต้นคานนะ เกมไว้หั้นน่ะเน่อ คันไปตางใดตางนั้นก็จะก๋ายไปหั้นก็จะโทรไปเน่อ จะตะแลบแกไปนะ เน่อ แม่น้อย หลานได้ฟังเนี่ย มัน เออ นั่นเป๋น ฮะ แล้วมันเหมือนนี่ฮะ ไหลมันแตดๆ กับเปิ้นได้ยินกั๋นหมดอะแม่ เดี๋ยวนี้แม่ฟังคืนไหน ก็ไม่อ้าวอยู่เนี่ย ก็ถูกนะ มันจะว่าฟังแต่คืนหัวใจ๋น่ะ อันฟังคืนไหนอะ อยู่บ้าน ฮะ อยู่บ้านเลยค่ะ เออ ก็น่าถูกอะ แม่น้อยสบายดีกะ แม่น้อยสบายดีเนาะ เจ้า เออ เอี้ย เจ้า สบายดีเจ้า สวัสดีปี๋ใหม่เกินเน่อ Happy New Year เจ้า สาธุ โอ้ เปิ้นมีฝีมือนะ แม่น้อยน่ะ แป๋งโคตรตานเจ็ดหม้อแหละ แป๋งตุ๋นข่าอย่างนี้นะ โอ้ ไผข่าก็จะเน็ตนะ น่ะ 10,000 เสี้ยมลูกอะ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตางใดจ๊ะแม่ อยู่เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า แม่เฮ็ดอะแม่คำจ๊ะกะ แม่กันธนีเจ้า เออ แต่กะเนาะ แต่กะ เจ้า เจ้า แต่ว่าป้ากับเฮากับเปิ้นสนกันออกมาหาตุ๊ลุงหายแซบ เออ อันตุ๊ลุงก็ได้ฮับจากอาจ๋ารย์ เปิ้นหื้อมาบริหารเวลาในวิทยุนะกะ ก็แม่นแหละ เจ้า โอ้ โทรมาหาตุ๊ลุงหายแซบ เออ ก็อัน ปอหลวงเหล็กเขาก็มา ปี้หนานเพชรเขาก็มา ก็ได้ตั๊กตายกั๋นอยู่ เจ้า แล้วก็อัน ได้อู้กั๋นดีอะนะ เจ้า แล้วครูบา ใช่ เจ้า ครูบาอันเดชก็มา แม่มาน ครูบาดอยกะ เจ้า ครูบาดอยเจ้า ติดป้ากั๋น นะกะ เดี๋ยวเปิ้นว่า ก็เดี๋ยวมาหา หายเสีย หลวงป้อเปิ้นเอาอันของขวัญมาหื้อด้วย ของขุมอะ เอ้า แม่สีดาเอามาฝากนี่ เปิ้นเขียนจื้อเป๋นวัด เป๋นวัดไว้ไอ้นี่ ของขุมอะ ปะโต เปิ้นว่าอาจ๋ารย์พระครูเอามาหื้อเฮากำลุนนี่ เจ้า กับยำแปบเนาะ ใส่ยำแปบหม้อกั๋น มันยอดสะเหลมเนาะ เจ้า ขอบคุณผ่านไปตังแม่สีดาคนงามเวียงป่าเป้าด้วยเน้อเนาะ เจ้า เอามาปึงจะใหญ่อะ อันนี้ อาจ๋ารย์มนัสชัยก็บ่เจอสักครั้ง แต่ว่ามา เนาะ นั่นน่ะ โอ้ ต่างก็มีภารกิจเหมือนกั๋นเน้อ เจ้า เจ้า อย่าง เจ้า อย่างตุ๊ลุงเนี่ยนะ ตี้ก็มันจะได้ไปตี้เหล่ายาวไต่ หื้อก็มันดีเนาะ อันนี้ก็เป๋น เจ้า ตำบลเดียวกั๋นเนี่ยเนาะ สาธุเน้อ แม่กันธนีเน้อ เจ้า โอ้ เจ้า เวียงป่าเป้า เจ้า เจ้า สาธุ สาธุ เอ้า โทรมาแถม 089-955-6506 ขอบคุณป้อน้อยบุญปันเน้อ มโนคร แม่จงดี ตี้นี่ว่าจะมา เปิ้นบ่ได้มา แม่จงดีเขานะ โอ้ ว่านี่ก็ โอ้ ได้ชมบารมีหลวงป้อพระครูสุจิตานุรักษ์ เปิ้นก็ผ่านมาหันตุ๊ลุงก็ยกมือไหว้ไปมือสาเปิ้น ได้เข้าไปตังศาสนพิธีสักกำ ก็ว่าเปิ้นเริ่มพิธี ไอ้แก่นก็ส่งขึ้นดอยพอดี ส่งขึ้นดอยมา มาอันบริหารเวลาเอี้ยกะ แต่กะน้อมพูกได้เข้ารายก๋านอยู่กะฮะ เนาะ แต่กะพูกวันพฤหัสอะ วันนี้วันปุธ วันพัดเมื่อคืนไปก่อนโน้น ตี้เปิ้นจะอำนวยอวยโจกกั๋นว่า แฮปปี้นิวเยียร์กั๋นอะเนาะ ได้อยู่ ได้อยู่ อันพูกแต่อันละจื้ออยู่เนาะ อันละจื้ออยู่ ไหว้สาเจ้า เจริญพร แม่อยู่ไหนแม่ โตเกียว โอ้ แม่บุญปันนะ โอ้ เจ้า แม่บุญปัน ฟังอยู่เด้อ ได้ยินถี่เหรอ แม่บุญปันน่ะ เจ้า ได้ยินถี่เจ้า สบเตี๊ยะ สาธุ ดีกะ สวัสดีปีใหม่เด้อ แต่กะสวัสดีปีใหม่เด้อ แม่บุญปัน สุขภาพสมบูรณ์แข็งแรง แข็งแรง อายุหมั้นยืนยาวเหมือนกั๋น 120 120 โอ้ สาธุ สาธุ ขอหื้ออยู่ดีมีสุขเนาะ อยู่ก้ำจูปู๋จาศาสนา สืบศาสนากั๋นไป โทรไปเนาะ อะกะ โทรไปเลย ว่าโทรไปเลย คืนสีขาวเฮาเนี่ย ตึงหมดอ่ะ ตึงหมดตึงเสี้ยงอ่ะ เจ้า ขอหื้อถูกหวยรวยแชร์ อันขอหื้อมีสุขภาพสมบูรณ์แข็งแรงอ่ะเนาะ เจ้า กู้ต๋นกู้องค์เลย ก็ขอ ตี้เป๋นอาจ๋ารย์ อาจ๋ารย์เนาะ แม่นอ่ะ แล้วก็ ขอบุญนี่สะท้อนไปหาแม่บุญปันด้วยเน้อเนาะ เจ้า สาธุ ขอบคุณแม่บุญปันสบเตี๊ยะ อันนี้ก็ผู้นำบุญเน้อ เจ้า กั๋นไปกิ๋นไปตานตี้หั้นตี้นี่ อี้นะ ปู๊ดโต้ ไปกำสองสามกั๋นรถตู้กั๋นนะ สายบุญสบเตี๊ยะเนี่ย ของแม่บุญปัน เอาแถมสายนึ่งอ่ะ มีก่อ ก็เดี๋ยวจะพักยั้งหื้อฟังเพลงหื้อเพลงนึ่งก่อนเนาะ แต่เฮาก็มาเข้ากั๋นต่อแถมอี้นะ โอ้ โมนอกโมนใจ๋ ว่าอู้บ่ใค่ออกเฮ้ย วันนี้ก็ไหลพ่องนะ ฮัลโหล ฮัลโหล เจริญปอ เอาแถมใหม่ อ้อมต้า อ้อมต้า อันนี้อันพระอาจ๋ารย์อ้อนหลักว่าเปิ้นกดซ้ำไอ้วะ เอามาใหม่เด้อ 515 นี่นะ 151 กะ อ้าว ยายพร ยายพร มันดับบัดเต้นนะ กระดำอ่านก้อนนะ ยายพร นมัสก๋านเจ้า โอ้ เจริญปอน ยายพร มาแล้ว สู้ต๋ายนี่เนาะ ไอ้โห นมัสก๋านเจ้าดิ มีใผอะ แม่พรเนี่ยเนาะ ไหน เนี่ย อยู่ไหนเนี่ย อยู่เฮือนน่ะกะ ดีกะ ฮัลโหล เดี๋ยวมา สวัสดีปีใหม่จ้ะลุง โอ้ แต่ก็สวัสดีปีใหม่เน้อ แต่ก็เดี๋ยวช่วงตี้สองเต้อหื้อปันปอนปีใหม่กั๋นนะ เน้อ เต้อหื้อปันปอนปีใหม่กั๋น เดี๋ยว เดี๋ยว หมดเวลาละ เดี๋ยวยายพรมาแหมกำเน้อ เจ้า ยายพรมาแถมกำนึ่ง ก็เดี๋ยวมาปันปอนเกียมสปีดีๆ เจ้า ก็เดี๋ยวเฮาจะได้พักเคิ่ง ก็เดี๋ยวเฮา เจ้า เจ้า เนาะ เอาหื้อได้อีกกั๋นเนาะ ยายพรเนาะ เดี๋ยวเข้ามาแถมนา สัญญานา สาธุ เอาหื้อได้อีกกั๋นเน้อ สาธุเนี่ย เพราะว่าเดี๋ยวมันจะล้ำเวลา